พิ่นว่า นั่นล่ะ ก็จั่งว่าเขาได้เว้าให้เจ้าล่ะ อันมาเด้อ มากินข้าวเที่ยงนำกันเด้อพี่น้อง แม่ใหญ่สังเวียนน้อยละข้างท้องมากิน มาห่อข้าวต้มอยู่เฮือนแม่ไหมนี่ ยายไหมร้านซ่อม อู่ซ่อม วิชิต วิชิตการช่าง อันหม้อพ่อใหญ่ล้น สมคิดการช่าง เออ สมคิดการช่าง เออ นี่ล่ะ มากินข้าว ห่อข้าวต้มแล้วก็พามากินข้าวเที่ยงซั่นล่ะ ตำบักหุ่ง กับหลานกับของครอบ อัน ปลาเผา แต่ว่าปลาเผายังแต่หนังกับก้าง เพราะว่ากินได้โดนแล้ว กินได้โดนแล้ว ก็เลยยังน้อย เป็นแม่เนาะ บัดนี้เฮาก็ อันพวกก็คือพ้อกันว่าสิถ่ายวิดีโอพะนะ บัดนี้ แต่มันหลายๆ ก็บ่พากันถ่าย เอ้า ก็เลยว่า มาเด้อ มาเด้อพี่น้อง อันนี้บวดหมากแตงไทย หมากแตงอีหลีนี่ กินกับข้าว แตงอีหลี ใส่ตู้เย็นไว้ได้เด้ แม่น อยากกิน เอาเบิดนั่นล่ะ เอา อยากกินอีก บางประเทศมือเข้าไปแล้วล่ะ มื้อนี้เขาเจ้าเจ้าของลา กินก็กินซดน้ำมันต้องแซ่บ ไปหยัง บอกอีหลาน้อยเฮา เอาน้ำมาใหญ่เลยเด้อ อีหลาน้อยมันบ่ หลาน้อย เอาน้ำมาใหญ่บัดนั่นล่ะ แม่หลาน้อยข้างหลัง ว่านั่น นั่น นั่นหลาน้อยน่ะ อีหลาไปใหญ่แล้วอีหลาก่อน เออ อีหลาน้อยนั่นล่ะ อันนี้อีหลาเยี่ยม อันนั้นอีหลาน้อย ขอบคุณค่ะ ขอบคุณค่ะ แซ่บๆ จ้า มาเด้อ